بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، وأصلي وأسلم على أشرف الخلق أجمعين، نبينا محمد وعلى آله وصحبه أجمعين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާ މިންވަރުފުޅުން އަޅުގަނޑަށް މިވަނީ ސައުދީ އަރަބިއްޔާގެ ޔުނިވަރސިޓީއެއްގަ ތަޢުލީމް ޙާޞިލް ކުރުމުގެ ފުރުޞަތު ލިބިފަ. މި ޤައުމުގަ ޢަރަބި ބަހާއި ދީނީ ތަޢުލީމް ޙާޞިލް ކުރަމުން ދާއިރުގަ އެތައް ބައިވަރު ޤައުމުތަކުގެ ކުދިންނާ ބައްދަލުވެ، އެބައިމީހުންގެ ޤައުމުތަކުގައި މުސްލިމުންގެ ޙާލަތާއި މުސްލިމުންނަށް ކުރިމަތިވަމުންދާ ދުއްތުރާތަކާއި އުނދަގޫތަކުގެ ވާހަކަތަކާއި، އަދި އަލަށް އިސްލާމްވަމުންދާ ކުދިން ކަޑައްތު ކުރަމުންދާ އުނދަގޫ މަރުޙަލާތައް ބައިވަރު ވާހަކަތައް އަޅުގަނޑަށް މިވަނީ ޙިއްޞާ ކުރެވިފަ. އެގޮތުން އަޅުގަނޑުގެ ކުލާހުގަ މިހާރުވެސް އިންނަ ކުއްޖެއްގެ ވާހަކަ ހަނދާނަށް އަންނަނީ. އޭނަގެ ނަމަކީ ހެރެތޭރް ބުލޭލޯ، ކޮންގޯ ކުއްޖެއް. އަލަށް އިސްލާމްވި ކުއްޖެއް. އޭނަ އިސްލާމްވިތާ އަދި 4 އަހަރު. އެއްދުވަހު ކުލާހުގަ އޭނަ އިސްލާމްވި ވާހަކަ ޓީޗަރު ކިޔައިދިނުމަށް ބުނުމުން އޭނަ ކިޔައިދިން. އޭނަ ކިޔައިދިން ގޮތުގަ މީގެ ކުރިން، އިސްލާމްވުމުގެ ކުރިން އޭނާ އިސްލާމް ދީނަށް ނަފްރަތު ކުރި. އިސްލާމް ދީނުގެ ވާހަކަ ތަނެއްގަ ދައްކާނަމަ އެތަނަކުން ދުރަށްދޭ. އަބަދުމެ ޚަބަރުތަކުންނާއި މީޑިއާގެ އެކި އެކި ވަސީލަތްތަކުން އިސްލާމް ދީނާ ބެހޭ ގޮތުން ނުރަނގަޅު ބިރުވެރި ވާހަކަތައް ފަތުރަމުންދޭ. ނަމަވެސް އޭނާޔާ ބައްދަލުވި މުސްލިމް ރަޙުމަތްތެރިއެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް އިސްލާމް ދީނުގެ ހިދާޔަތް ދެއްކެވި. މި މުސްލިމް ރަޙުމަތްތެރިޔާގެ އިސްލާމީ ރިވެތި އަޚްލާޤާއި ރިވެތި ސިފަތަކުގެ ސަބަބުން އޭނާގެ ހިތް އިސްލާމް ދީނާ ދިމާލަށް ދަތުރު ކުރަން ފެށި. އެންމެ ފަހުން 2 އަހަރު ދުވަހުގެ ދިރާސާއަކަށްފަހު އޭނާ އިސްލާމް ދީން ޤަބޫލު ކުރި. އަދި އިސްލާމް ދީން ޤަބޫލު ކުރުމާ އެކީގަ އޭނާޔަށް ކުރިމަތިވާން ފެށީ ދުވަހަކުވެސް ހިތުންވެސް ޤަބޫލު ކޮށްފައި ނުވާ ފަދަ ކަންތައްތަކަކަށް. އާއިލާއިން އޭނާޔާ ގުޅުން ކަނޑާލި. ނަޞާރާ ދީނުގެ މަތީގަ ތިބި އޭނާގެ އާއިލާގެ އެންމެހާ މެމްބަރުން އޭނާޔާ ގުޅުން ކަނޑާލި. އެ ދުވަސްކޮޅު އޭނާ ދިޔައީ ކޮންގޯގެ ޔުނިވާސިޓީއެއްގަ މަތީ ތަޢުލީމް ޙާޞިލް ކުރަމުން. އޭނާގެ ބައްޕަގެ ފައިސާއިން. ބައްޕަ ބުނީ، މަގޭ ފައިސާއިން ކަލެއަކަށް ނުކިޔެވޭނެ ތި ދީނުގެ މަތީގަ ހުރޭ. މަގޭ ފައިސާއިން ކިޔަވަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ ތި ދީން ދޫކޮށްލާށޭ. އާއިލާގެ ނުރުހުންތެރިކަން މީނާޔަށް މި ލިބެނީ، ތިމަންނަގެ ވެރި ރައްބަކީ ތިމަންނަ ހައްދަވާ ބޮޑުކުރެއްވި ﷲ އޭ ބުނާތީ. ތިމަންނަ އަޅުކަން ކުރާނީ އެންމެ އިލާހަކަށޭ، އެއީ ﷲ އޭ. އެހެން ނަމަވެސް، ހެރެތޭރަކަށް މަތީ ތަޢުލީމު އިސްލާމް ދީނަށްވުރެ މުހިއްމެއް ނުވި. އެންމެ ފަހުން ޔުނިވަރސިޓީ ތަޢުލީމުވެސް އޭނާ ދޫކޮށްލިއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށްޓަކާ އެއަށްވުރެ މޮޅު ގޮތެއް ރާވަވާފައިވާކަން އޭނާއަށް ނޭނގެ. ކޮންމެ ގޮތެއްވިޔަސް ކިޔެވޭނެ ގޮތެއް ނެތިފަ ހުރި ކުއްޖެއް. އޭނާ އިސްލާމް ދީނަށް ވަނުމަށްފަހު، އެކި ގޮތްގޮތުން އިސްލާމް ދީނާ ބެހޭ މަޢުލޫމާތު ހޯދަން ފެށި. ނަމާދު ކުރާނެ ގޮތާ އަޅުކަންތަކުގެ މަޢުލޫމާތު ހޯދަން ފެށި. އެކި އެކި މުސްލިމް ރަޙްމަތްތެރިންނާއި، އެކި އެކި މީސް މީހުންގެ ކިބައިން ފޮތްތަކާއި މަޢުލޫމާތުތައް ހޯދަން ފެށި. މާ ގިނަ ދުވަސްތަކެއް ނުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން ސައުދީ އަރަބިއްޔާގެ ޤަސީމް ޔުނިވަރސިޓީއަށް ތަޢުލީމް ޙާޞިލް ކުރުމަށް އޭނާ ހޮވިގެން ދިޔަ. އަޚުންނޭ، އުޚްތުންނޭ، ވިސްނާލައްވާ. ﷲ އަށްޓަކާ އޭނާގެ ތަޢުލީމު ދޫކޮށްލި. އެހިނދު އެޔަށްވުރެ މާ ފުރިހަމަ ތަޢުލީމެއް ލިބުމުގެ ފުރުޞަތު އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި. ދެން ބަލާލަމާތޯ ބުރުމާޔަށް. ހަމަ މިތަނުން އަޅުގަނޑަށް ދިމާވި ކުއްޖެއް، އޭނާގެ ނަމަކީ ޢަބްދުﷲ. ބުރުމާއޭ ބުނީމަ ހިތަށް ތަޞައްވަރު ކޮށްލަން އުނދަގޫވޭ. ބުރުމާގަ ދިރިއުޅޭ ރޮހިންޔާ ދަރިކޮޅުގެ މުސްލިމުންނަށް ދެވެމުންދާ އަނިޔާތައް. އެބައިމީހުން ދިރިތިއްބާ ކަތިލެވެމުން އެދަނީ. ބުޑިސްޓުންގެ، ބުދު ދީނުގެ އަހުލުވެރިންގެ ލާއިންސާނީ ޖަރީމާތަކުގެ ޝިކާރައަކަށް އެބައިމީހުން ވަނީ ވެފަ. ކުޑަކުދިންނާއި ޅަދަރިން މަރަމުން އެދަނީ އެބައިމީހުންގެ ދީނީ އަޅުކަމެއްކަމުގައި ބަލަމުން. ދެންވެސް ބަލާލަމާތޯ ފަލަސްޠީނަށް. ރަޙުމެއް ހަމްދަރްދީއެއް ނެތި ލާއިންސާނީ ޔަހޫދީންގެ ބަޑިތަކާއި ބޮމާއި ކެމިކަލް ހަތިޔާރުތަކުގެ ޝިކާރައަކަށް ޅަ ދަރިން ވަނީ ވެފަ. ހަތިޔާރެއް އަމިއްލަ ނަފްސު ދިފާޢުކޮށްލާނޭ ގޮތެއް ނެތިފަ ތިބި ޅަ ދަރިންނާއި މައިން އެއްވެސް ރަޙުމެއް ހަމްދަރްދީއެއް ނެތި މަރާލެވެމުން އެދަނީ. މި މަންޒަރު ދުނިޔެ ބަލަމުންދާ ޙާލަތުގަ ސީރިޔާގެ ޙާލަތަކީ ކޮބައިތޯ؟ އިއްޔެ ޚަބަރުގަ އޮތީ މަދްރަސާއަކަށް ޙަމަލާދީ 62އަކަށްވުރެ ގިނަ ކުޑަ ކުދިން މަރާލެވުނު ވާހަކަ. ޙަލަބަކީ މަރުވެފަ އޮތް ތަނެއް ފަދަ. ސީރިޔާގެ އަންހެނުން އެބައިމީހުންގެ ފިރިންގެ ކުރިމަތީގަ ދަނީ ރޭޕް ކުރެވެމުން. އެބައިމީހުންގެ ޢިއްފަތްތެރިކަމަށް ދަނީ އަރައިގަނެވެމުން. ކުޑަކުދިންނާއި ޅަ ދަރިން އެއްވެސް ރަޙުމެއް ހަމްދަރްދީއެއް ނެތި ދަނީ ކަތިލެވެމުން. ދެން ވިސްނާލަމާތޯ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއާމެދު. އަދި ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއްކަމަށް ދަޢުވާކުރާ މި ދިވެހި ރާއްޖޭގަ އިސްލާމް ދީނަށް އުޅުމަށް އޮތީ ކޮން ހުރަހެއްތޯ؟ މުސްލިމެއްގެ ގޮތުގައި އުފަންވެ، މުސްލިމް މުޖްތަމަޢެއްގައި އުޅެ ބޮޑުވުމުގެ ނިޢުމަތަކީ މި ދުނިޔޭގައި މަދު ބަޔަކަށް މެނުވީ ލިބިފައިވާ ނިޢުމަތެއް ނޫން. ނަމަވެސް މި ނިޢުމަތުގެ ބޮޑު ކަމާއެކުވެސް އަޅުގަނޑުމެން މިވަނީ މި ނިޢުމަތުގެ މަތިން ހަނދާން ނެތިފަ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގައި ޙާލުގައި އުޅެމުންދާ މުސްލިމުންގެ މަތިން ހަނދާންކޮށްލުމެއް ނެތްތާނގައި އަމިއްލައަށް ޖަހާލަތުގެ އަނދިރިކަމުގެ ތެރެއަށް މިދަނީ ވެއްޓެމުން. ހަނދާނަށް އަންނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގައި ހިނގި ޙާދިސާއެއް. އެއްދުވަހަކު އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއަށް ފެނިވަޑައިގަންނަވަނީ އެކަމަނާގެ ފިރިކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަރަށް ހިތްހަމަޖެހިފައި ވަނިކޮށް. އެހިނދު އެކަމަނާ އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވަނީ، ތިމަންކަމަނާޔަށް ދުޢާއެއް ކޮށްދެއްވާ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާޔަށް ކުރެއްވި ދުޢާއަކީ، اللهم اغفر لعائشة. ޔާ ﷲ، ޢާއިޝާޔަށް ފާފަ ފުއްސަވަ ދެއްވާނދޭވެ. އަދިވެސް އެކަލޭގެފާނު ކުރިޔަށް ގެންދެވި، اللهم اغفر لعائشة ما تقدم لذنبها وما تأخر. ޔާ ﷲ، ޢާއިޝާ ފާފަ ފުއްސަވަ ދެއްވާނދޭވެ. އެކަމަނާ މާޟީގައި ކޮށްފައިވާ ފާފަތަކާއި، ކުރިމަގުގައި އެކަމަނާ ކުރާނެ ފާފަތަކާއި، އެކަމަނާ ސިއްރިޔާތުގައި ކޮށްފައިވާ ފާފަތަކާއި، ފާޅުގައި އެކަމަނާ ކޮށްފައިވާ ފާފަތައް ފުއްސަވަ ދެއްވާނދޭ. އެހިނދު ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ހިނިވަރުނަ ކުރައްވަން ފެއްޓެވި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާއަށް އެއްސެވި، މި ދުޢާއާމެދު ކަމަނާ ހިތްހަމަޖެހިވަޑައިގަންނަވަމުތޯ؟ އެހިނދު އެކަމަނާ ވިދާޅުވި، ޔާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، ތި ދުޢާޔާ މެދު ހިތްހަމަ ނުޖެހޭނީ ކާކުތޯ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، إن هذا الدعوة لأمتي في كل صلاة. ތިމަންކަލޭގެފާނު ކުރައްވާ ކޮންމެ ނަމާދެއްގަ ތިމަންކަލޭގެފާނުގެ އުއްމަތަށްޓަކާ ތިމަންކަލޭގެފާނު މި ދުޢާ ކުރައްވަމޭ. ވިސްނާލައްވާ. އަހަރެމެންނަކީ މީ ފާފަ ކުރާ މީހުން. ފާފަޔާ ނުލާ ގަޑިއެއްހާއިރުވެސް ހޭދަކޮށް ނުލެވޭ މީހުން. އަހަރެމެން އަހަރެމެންގެ ފާފަތަކަށް ތައުބާ ނުވާ ޙާލުވެސް އެކަލޭގެފާނު ވަނީ އަހަރެމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ކުރައްވާ ކޮންމެ ނަމާދެއްގަ ދަންނަވާފަ. އައުލާކަން ބޮޑުވެގެން ވަނީ އެކަލޭގެފާނުތޯ ނުވަތަ އަޅަމެންތޯ؟ ފާފަ ކުރާ މީހުންނަކީ މީ. އަހަރެމެން ކުރާ ކޮންމެ ނަމާދެއްގަ، ސަޖިދާގަ، ރުކޫޢުގަ ހޭދަކުރާ ވަގުތުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން އެބަޖެހޭ އަޅަމެންގެ ފާފަ ފުއްސަވާ ދެއްވާތޯ. އަދި އެހެނިހެން ވަގުތުތަކުގައި ވެސް ގިނަ ގިނައިން އަޅަމެންގެ ފާފަ ފުއްސަވާ ދެއްވާތޯ އެކަލާނގެއަށް ދުޢާ ދަންނަވަން އެބަޖެހޭ. އަދިވެސް އެހެން ޙާދިސާއެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމުގެ ކުޑަ ދުވަސްކޮޅެއް ކުރިން އެކަލޭގެފާނު އުޙުދަށް ޒިޔާރަތް ކުރެއްވި. އެތަނުން އެނބުރި ވަޑައިގެންނެވި ދަތުރުކޮޅުގަ ޞަޙާބީންނަށް ފެނިވަޑައިގަތީ އެކަލޭގެފާނު ކީރިތި ކުރައްވާތަން. އެހިނދު އެބޭފުޅުން އެކަލޭގެފާނާ ސުވާލު ކުރެއްވި، ކަލޭގެފާނު ކީރިތި ކުރައްވަނީ ކޮން ކަމަކާތޯ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أو كما قال عليه الصلاة والسلام، ތިމަންކަލޭގެފާނުގެ އަޚުންނާއި އުޚްތުންގެ މަތިން ތިމަންކަލޭގެފާނު ހަނދާން ވަނީއޭ. އިނގިރޭސި ބަހުން ބުނާނަމަ މިސް ވަނީއޭ. އެހިނދު ޞަޙާބީންނަށް ލިބުނީ ހައިރާންކަމެއް. އެބައިމީހުން ދެންނެވި، ޔާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އަހަރުމެން މިތިބީ ކަލޭގެފާނުގެ ކައިރީގަ ނޫންތޯއޭ؟ ކަލޭގެފާނުގެ އަޚުންނާ އުޚްތުންނަކީ އަހަރެމެންނެއް ނޫންތޯއޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ނޫނެކޭ. ތިބައިމީހުންނަކީ ތިމަން ކަލޭގެފާނުގެ ޞަޙާބީންނޭ. ތިމަން ކަލޭގެފާނުގެ އަޚުންނާއި އުޚްތުންނަކީ ތިމަން ކަލޭގެފާނުގެ ފަހުން އަންނާނޭ މީހުންނޭ. އެބައިމީހުން ތިމަން ކަލޭގެފާނަށް ތަބާވާނެ. އެއީ ތިމަން ކަލޭގެފާނު ފެނުމަކާ ތިމަން ކަލޭގެފާނާ ބައްދަލުވުމަކާ ނުލައި. ވިސްނާލައްވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ކީރިތި ކުރައްވަނީ އަޅުގަނޑުމެންގެ މަތިން ހަނދާންވާތީ. އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ، އެކަލޭގެފާނު ދަމު ނަމާދުގަ އެކަލޭގެފާނު ކޮޅަށް ހުންނަވާ، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދަންނަވާ، އުއްމަތީ، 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 އުއްމަތީ. ތިމަން ކަލޭގެފާނުގެ އުއްމަތޭ، ތިމަން ކަލޭގެފާނު އުއްމަތޭ. މޭގަ އަތްޖަހާލާފަ މިއަދު އަޅުގަނޑުމެން މި ބުނަނީ، ތިމަންނާޔަކީ މީ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ މީހެކޭ. ނަމަވެސް މީގެން އަޅުގަނޑުމެންނަށް އޮތީ ކޮން ފައިދާއެއްތޯ؟ ޞަޙާބީންނަށް ބަލާލަމާތޯ؟ އެބައިމީހުން މި ދީން ދިފާޢު ކުރެއްވުމަށްޓަކާ ނުދެނީ ކޯންޗެއްތޯ؟ މުޞްޢަބް ރަޟިޔަﷲ ޢަންހަށް ވިސްނާލައްވާ. އުޙުދު ހަނގުރާމާގައި އެކަލޭގެފާނު ހަނގުރާމަ ކުރެއްވީ އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އިސްލާމް ދީން ނައިސް ނެތިގޮސްދާނެތީ، އިސްލާމް ދީން ޙިމާޔަތް ކުރުމަށްޓަކާ. އެކަލޭގެފާނުގެ އެއް އަތް ބުރިކޮށްލެވުނު. އަދި އަނެއް އަތްވެސް ބުރިކޮށްލެވުނު. އެންމެ ފަހުން އެކަލޭގެފާނު ޝަހީދު ކޮށްލެވުނު. އިސްލާމް ދީނަށްޓަކާ ބަޔަކު ވަނީ ޤުރުބާންވެފަ. ސުމައްޔާ ރަޟިޔަﷲ ޢަންހާ، އެކަމަނާ ވީ އިސްލާމް ދީނުގެ ފުރަތަމަ ޝަހީދާ. އެކަމަނާގެ ދެފައި ފޭކޮށްލެވުނު. މިހެން ބުނީމާ އަންހެނަކަށް އެކަމަނާޔަށް ކުރިމަތިވި އުނދަގޫ އަނިޔާ ތަޞައްވަރު ކޮށްލެވޭނެ. ދެފައި ފޭކޮށްލެވުނީ އިރާލެވޭ ވަރަށް. އެންމެ ފަހުން އަބޫ ޖަހުލު އެކަމަނާ މަރާލި. އެކަމަނާ އެ އުނދަގޫ ތަޙައްމަލް ކުރިއިރުވެސް، އަނގައިން އެންމެ ލަފްޒެއް މެނުވީ ބޭރަށް ނުކުރޭ. لا إله إلا الله محمد رسول الله. އެކަމަނާ މަރުވަންދެން ވެސް އެކަލިމަ ދުލުން ބޭރުކުރަމުން ދިޔައީ، އަދުގެ އެކަމަނާގެ އުޚްތުންނާ ހަމަޔަށް މި އިސްލާމް ދީނު ފޯރުކޮށްދެއްވުމަށްޓަކާ. ނަމަވެސް އަޅުގަނޑުމެންގެ ރައްކަލަށްޓަކާ އިސްލާމް ދީނުގަ އަންގާފައިވާ އިސްލާމީ ފޭރާމުން ހަށިގަނޑު ނިވާކުރުމަށް އަޅަމެން މިވަނީ ނުކުޅެދިފަ. އެ ފޭރާމުން ހަށިގަނޑު ނިވާކުރާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ. މި ދުނިޔެއަކީ މީ ފަނާވަނިވި ތަނެއް. މާ ގިނަ ދުވަހަކު މި ދުނިޔޭގަ އުޅެވޭކަށް ނެތް. މާދަމާވެސް މަރުވެދާނެ. މަރުވާއިރު ތިމާގެ ޙާލަތު ހުރި ގޮތަކުން ތިމާގެ އުޚްރަވީ ޙަޔާތް ބިނާވެގެން ދާނީ. އަދި އިސްލާމް ދީނަށް އުޅުމަށް އަޅަމެންނަށް ލިބިފައި މިވާ ރަނުގެ ފުރުޞަތު ނަގާ ނުލުމަށް ގޮވާލަން. މިފަދަ ބޮޑު ނިޢުމަތެއް އަޅަމެންނަށް ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު އަދާކޮށް، އެކަލާނގެއަށް އަޅުކަންކޮށް، ފަރުޟު އަޅުކަންތަކަށް ސަމާލުވެ، ސުންނަތް އަޅުކަންތައް ކުރުމުގަ، އަދި ޒަކާތް ދިނުމާއި، ޞަދަޤާތް ދިނުމުގަ ތިމާގެ މުދާ ހޭދަކުރުމަށް ގޮވާލަން. އަޅަމެންގެ ތެރޭގަ ބަލި ޙާލުގައިވާ މުސްލިމް އަޚުންނާއި އުޚްތުންނާ މަންމައިންނާ ބައްޕައިންނާ އަޅާލުމަށް އެބައިމީހުންނަށް ހޭދަކުރުމަށް ގޮވާލަން. ޔާ ﷲ، އަޅަމެން ކިބައިން ޤަބޫލު ކުރައްވާނދޭ. آمين. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.